యో వాట్సాప్ గైస్, ఎలా ఉన్నారు? మీ అందరు సుస్వాగతం ఫిక్స్ అండి మీకు బ్రాండ్ న్యూ వ్లాగ్లో గైస్. సో మీరైతే నిన్న చూసే ఉంటారు, నేనైతే కాట్పాడికి అయితే వచ్చాను. సో మేము వచ్చేసి హైదరాబాద్ నుంచి తిరుపతి నుంచి కాట్పాడికి అయితే వచ్చాను. హైదరాబాద్ టు తిరుపతి వచ్చేసి మనం వందే భారత్ ట్రైన్ వచ్చాము. అండ్ తిరుపతి నుంచి కాట్పాడికి వచ్చేసి మనం టీపీటీవై ఎస్బీసీ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్లో అయితే వచ్చాము. సో మీరైతే ఆ వ్లాగ్స్ చూడలేదంటే తప్పకుండా ఫస్ట్ ఆ 2 వ్లాగ్స్ చూడండి. సో దాని తర్వాత చూడండి, ఇది వచ్చేసి మాది కంప్లీట్ ట్రిప్ వీడియో మొత్తము. సో మీకైతే మొత్తం చెప్పబోతున్నాను. సో ఫస్ట్ వందే భారత్ ఇంకా ఆ ట్రైన్ వ్లాగ్స్ చూడండి. సో దాని తర్వాత ఈ వ్లాగ్ని అయితే చూడండి. సో ఈరోజు వచ్చేసి మనమైతే ఒక ప్లేస్కి వెళ్ళబోతున్నాం. మీకు థంబ్నెయిల్ ఇంకా టైటిల్ చూసి అర్థమై ఉంటుంది. సో ఇంకా పదండి, అక్కడైతే కంటిన్యూ చేద్దాం. ఇంకా అయితే తోటకైతే వెళ్తున్నాము, ఫామ్ చుట్టాలండి. సో ఇప్పుడైతే పదండి, మ్యాంగో ఫామ్ అంట, వెళ్దాము. ఎలా ఉందో చూద్దాం పదండి ఇప్పుడైతే. సో ముందుకెళ్ళి ఇక్కడ నుంచి రైట్ తీసుకుంటా. అక్కడైతే మీరు చూడొచ్చు, మా అమ్మ డాడీ ఇంకా అత్త వాళ్ళైతే వెళ్తున్నారు. ఇక్కడ మా అక్క అయితే ఈరోజు వీడియో తీస్తున్నారు. ఇంకోటి ఏంటంటే ఇక్కడ క్యాబ్స్, ఆటోస్ ఏం బుక్ చేసుకోలేము, ఆన్లైన్లో కూడా ఏం బుక్ అవ్వవు ఇక్కడైతే. ఓన్లీ నార్మల్ వెళ్ళి ఆటో, షేర్ ఆటో అంటే దొరుకుతాయి ఇక్కడైతే. మాకైతే తెలిసిన వాళ్ళు ఉన్నారు, వాళ్ళకి కాల్ చేసాము లాస్ట్ టైం. సో వాళ్ళు దింపారు. అండ్ గైస్ ఇక్కడ చూడండి అసలు ఎంత గ్రీనరీ ఉందో. కొబ్బరి చెట్లు, కోకోనట్ ట్రీస్ ఉన్నాయి. ట్రాక్ మేమైతే మొత్తం ఫ్యామిలీతో ఇలాంటి ఊరికి రావడం ఫస్ట్ టైం. అండ్ ఇది వచ్చేసి మా డాడీ వాళ్ళ మమ్మీ వాళ్ళ స్మాల్ సిస్టర్ వాళ్ళ ఫ్యామిలీ మొత్తం ఇక్కడ అయితే ఉంటారు. కాట్పాడి బ్యాంక్ వచ్చాము, సెకండ్ టైం ఇక్కడికి రావడం. ఫస్ట్ టైం నేను ఇంకా మా డాడీ వచ్చాము. సో ఫస్ట్ టైం అందరం కలిసి వచ్చాము. అండ్ ఇక్కడ చూడండి మౌంటైన్ కూడా ఉంది ఇక్కడ. ఇది చూడండి మొత్తం చెట్టు. ఇంకా వెళ్దాం పదండి. సో గైస్ ఇక్కడైతే మీరు చూడొచ్చు, ఐస్ యాపిల్ ట్రీ అయితే ఉంది ఇక్కడ. సో పదండి ముందుకైతే వెళ్దాం. అక్కడ వెళ్ళిపోతున్నారు వాళ్ళైతే ఆగకుండా. సో చూడండి అసలు ఎంత గ్రీనరీ ఉంది. పదండి ఫామ్ దగ్గరికి అయితే వెళ్ళలేదు, ఈ దారిలో ఉందన్నమాట. చూడండి అసలు ఎంత చెట్లు ఉన్నాయి. ఒక్కసారి ఇలా సర్కిల్గా చూపిస్తాను మీకు. చూడండి అసలు ఎంత చెట్లు, ఎంత గ్రీనరీ ఉందో అసలు. అక్కడ చూడండి మౌంటైన్స్ ఎన్ని ఉన్నాయో. అండ్ చెట్లు చూడండి, ఫుల్ గ్రీనరీ అయితే ఉంది ఇక్కడ. అండ్ రోడ్స్ కూడా మొత్తం ఏమంటారు, ఆఫ్ రోడింగ్ లాగా ఉన్నాయి మొత్తం రోడ్స్ ఇక్కడ. డైరెక్ట్లో సిమెంట్ రోడ్స్ అయితే కాదు ఇవి. అండ్ చాలా బాగుంది ఈ ప్లేస్ అయితే. ఫస్ట్ టైం ఇలా ఎక్స్పీరియన్స్ చేస్తున్నాను, ఇలా ఇట్లాంటి రోడ్లో వెళ్ళడం. లాస్ట్ టైం వచ్చాను బట్ ఇక్కడ అంతా రాలేదు, జస్ట్ ఇంట్లోనే ఉన్నాను. బట్ ఈసారి మాత్రం వచ్చాను మొత్తం బయటికి. మొత్తం ఇలా రాయసం ఉంటాయి కదా, కొన్ని పార్కులు అలా ఉంది దాని. మీరు చూస్తున్నారు చూడండి. సో ఇది వచ్చేసి ముళ్ళ చెట్టు అంట. చిన్నప్పుడు దీంతోనే చెవు దగ్గర హోల్ చేసేవారంట. అండ్ ఇక్కడ మీకు కనిపిస్తుంది కదా ఇది. సో ఇది వచ్చేసి గవర్నమెంట్ వాళ్ళు ఇక్కడ డిగ్ చేసి తయారు చేశారంట నీళ్ళు పాస్ అవ్వడానికి. ఇప్పుడైతే ప్రస్తుతానికి లేదు ఇక్కడ నీళ్ళు. సో తర్వాత అయితే ఇక్కడ నీళ్ళు పాస్ చేస్తారంట. అండ్ అక్కడ చూడండి అసలు ఆ మౌంటైన్, దానిపైన మొత్తం ఫాగ్ ఉంది చూడండి. అసలు ఫాగ్ క్లౌడ్స్ టచ్ అవుతుంది. అండ్ సడన్ నీళ్ళు. అండ్ ఇట్ సైడ్ చూస్తే అసలు ఆ వ్యూ అదే ఉంది కదా చూడండి. అసలు మొత్తం మౌంటైన్స్, చెట్లు ఉన్నాయి. అసలు ఒక మౌంటైన్ కనిపిస్తుంది. అండ్ మొత్తం రోడ్ కూడా చూడండి, మొత్తం ఆఫ్ రోడింగ్ ట్రాక్ లాగా అయితే ఉంది రోడ్ అసలు ఇక్కడ. చాలా బాగుంది. అండ్ గైస్ ఇక్కడ చూడొచ్చు మీరైతే మష్రూమ్ కూడా ఉంది. కొంచెం డిస్టెన్స్కి అయితే మష్రూమ్ ఉంది. అక్కడ ఒక మష్రూమ్ చూసాము, ఇక్కడ కూడా మష్రూమ్ ఉంది. ఇక్కడికి మీరు చూడొచ్చు. హ్యాపీ ఇక్కడ చూడండి అసలు ఎన్ని ఐస్ యాపిల్స్ ఉన్నాయి. అలాగే ఆ మౌంటైన్ ఉంది కదా, ఆ మౌంటైన్ కట్ వైపు మా తాతది గ్రౌండ్ ఉందంట. సో రేపు వెళ్తాము చూడడానికి, లేకపోతే లేదు. సో ఇప్పుడైతే పదండి, ఇంకా రాలేదు మాదైతే, వెళ్తున్నాము. రావట్లేదు, చాలా లోపల ఉందంట. పదండి ఇక్కడైతే స్లోప్ లాగా ఉంది. సో ఇక్కడ ఉందంట, పదండి. సో గైస్ ఇక్కడ చూస్తున్నారు కదా, ఈ మ్యాంగోస్ వచ్చేసి మా తోటలో అయితే ఉన్నాయి. సో ఇదంతా మా తోట చూడండి. అసలు అక్కడ దాకా మ్యాంగోస్ ఉన్నాయి. లోపలికి వెళ్ళి
గైస్ ఇక్కడ అయితే మీరు చూడొచ్చు నానైతే ఉన్నాయి. సో ఇది వచ్చేసి హైబ్రిడ్ కాదు, అన్నీ ఆర్గానికే. సో ఇది వచ్చి ఇక్కడైతే ఇక్కడ మ్యాంగో ట్రీ మొత్తం మ్యాంగో ట్రీస్ అయితే చూడొచ్చు మీరు. అండ్ ఇది కూడా చూడండి అసలు నార్మల్ పిల్లలకి లేకపోతే ఎవరికైనా హైట్ నాకు ఇక్కడికి వస్తుంది ఇక్కడ హైట్ అయితే చూడొచ్చు. మొత్తం ఆర్గానిక్ ఇదంతా. సో గైస్ ఇప్పుడు ఒక మ్యాంగో ఇచ్చాను, తింటున్న టేస్ట్ బాగుంది, చాలా బాగుంది టేస్ట్. సో గైస్ ఇక్కడ అయితే చూస్తున్నాము అటు సైడ్ ఉన్నాయంట మాది. సో వెళ్ళడానికి వెళ్తున్నాం అటు. సో గైస్ ఇక్కడైతే మీరు చూడొచ్చు టచ్ మీ నాట్ ప్లాంట్ అయితే ఉంది. ఇక్కడ చూడండి క్లోజ్ అయిపోయింది మొత్తం, పైన స్టార్ట్ చేసిన క్లోజ్ అవుతాయి. సో ఇక్కడైతే మీరు చూడొచ్చు. సో ఇది వచ్చేసి మేము సెకండ్ ప్లేస్కి వచ్చాం చూడండి, సెకండ్ తోట దాంట్లో అయితే ఉన్నాయి ఇది. మీరు చూడొచ్చు మేమైతే ఐస్ యాపిల్ తీసుకున్నాము. మా తోటలో ఎవరో వచ్చి ఇక్కడైతే బైన్స్ తీశారు. సో ఇక్కడ పడేశారు, కొన్ని కుప్పలు ఉన్నాయి, ఫ్రెష్గానే ఉన్నాయి చూడొచ్చు. సో ఇప్పుడు మేమైతే వీటిని తీసుకెళ్తున్నాం. సో పదండి అక్కడ ఉన్నారు మమ్మీ తీసుకెళ్తున్నాం. గైస్ దీన్ని వచ్చేసి ఐస్ యాపిల్ అయితే తీసుకెళ్తున్నాం. సో పదండి. సో గైస్ మేమైతే ఇంకా ఈ ఐస్ యాపిల్స్ని అయితే తీసుకొని ఇంటికి అయితే వెళ్ళిపోయాము. సో మీకు కనుక ఈ వీడియో లైక్ చేయండి, చిన్న ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో ఇంకా సబ్స్క్రైబ్ చేయండి నా ఛానల్ ఫైవ్ తిరిగి ఇంకా దాని పక్కన ఉన్న బెల్ గంటని కొట్టి ఆన్ చేసినప్పుడు. సో నేను ఏ వీడియో పెట్టినా మీకైతే అందరికంటే ముందు నోటిఫికేషన్ వస్తుంది. సో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్, బాయ్. స్టే ట్యూన్ ఫర్ నెక్స్ట్ వీడియోస్. సో చాలా ఇంట్రెస్టింగ్ వీడియోస్ అయితే రాబోతున్నాయి. సో ఇదే మన ట్రిప్ లాస్ట్ ప్లేస్ ఏం కాదు, ఇంకా వేరే చోట్లకు కూడా వెళ్తున్నాము. సో స్టే ట్యూన్డ్. సో తప్పకుండా చూడండి ఆ బ్లాగ్స్ కూడా. నా ఛానల్ సబ్స్క్రైబ్ చేసి పెట్టుకోండి, సో మీరు ఆ వీటిని కూడా చూడొచ్చు. సో దట్ ఈస్ ఫర్ టుడేస్ వీడియో గైస్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. స్టే ట్యూన్డ్. థ్యాంక్స్ ఫర్ వాచింగ్.